ปาดติโธ มื้ออื่นมีงานใหญ่ พ่อภูศรีวิไล หอบลูกหอบเต้า นัดรวมพลข้ามมาลาวด่วน มุ่งหน้าเข้าไปที่สกลนคร ตามนัดมื้ออื่นนี้มีงาน ทักทายสบายดี FC แฟนคลับทุกท่าน มาพบมาพ้อกันคลิปนี้ ก่อนนอนอีกคลิปหนึ่ง ท่านผู้ชม หาก็ไปก้านกบก้านเขียดได้มาหกโต กบ แตกต่างจากมื้อวานนี้ มื้อวานนี้ ป๊าดโธ่ ได้ประมาณ 30 กว่าโตเนาะ ท่านผู้ชม FC แฟนคลับ มาพบมาพ้อกันก่อนนอนคลิปนี้ มีเรื่องราวข้อมูลข่าวสารจากหมู่บ้านศรีวิไล เป็นงานด่วนมื้ออื่นนี้ ต้องได้ทำการแสดง ต้องได้ช่วยงานบุญของวัด พ่อภูศรีวิไลบ่รอช้า พาลูกพาเต้านัดรวมพลกัน ตอนนี้คือไปฮับปรารถนา แล้วก็มุ่งหน้าไปหาที่วัดผาแดนสกลนคร ท่านผู้ชม ปัจจุบันนี้เดินทางไปฮอดแล้ว ปรารถนาก็ไปช่วยการช่วยงานกินดองของเอื้อย สิทธิ์พีเคก็กลับบ้านกลับซอง แม่เจี๊ยบก็เดินสายไปขึ้นตามเวทีหมอลำซิ่ง น้องธิดาลาวไปแล่น เอกสารวีซ่าก็บ่ผ่าน ถือว่าได้กลับมารวมพลกันในฮอบ บ่แม่น 2 อาทิตย์พุ้นบ่ 2-3 อาทิตย์ เกือบเดือน ท่านผู้ชม ห่างหายกันไปเด้ คือว่าคบหน้าคบตา ปัจจุบันนี้สิทธิ์พีเคมาแล้ว ปาดมาแล้ว ไอซ์อยู่ น้องธิดาลาวอยู่ พ่อภูอยู่ แม่เพิ่งอยู่ เหลือแต่แม่เจี๊ยบ คืนนี้มาบ่ฮอดวัดถ้ำผาแดน ก็เลยสินอนอยู่หม่องใดหม่องหนึ่ง มื้ออื่นเช้าจึงจะเดินทางมาฮอดแต่เช้า ว่าซั่นเด้ ท่านผู้ชม ตอนนี้นี่ทีมงานศรีวิไลมาฮอดวัดแล้วก็เข้าครัวเนาะ พากันเฮ็ดหั่นเฮ็ดนี่ ปาดหั่นปาดนี่ ช่วยแม่คอกแม่ครัว จะเป็นการเตรียมเอาไว้ครัวกิน เอาหงอาหารในมื้ออื่นเช้านี้ ภาพบรรยากาศแบบนี้ ห่างหายกันไปโดนแล้วท่านผู้ชม ห่างหายกันไปโดนและบ่ค่อยเห็นบ่อย กลับมาครั้งนี้นี่ โอ้ ท่านผู้ชม มื้อนี้ก็คงจะพักผ่อนกันอยู่ที่วัด ทางวัดก็คงจะเกียมสถานที่หม่องอู่สู่นอนให้แหละท่านผู้ชม มื้อนี้ก็สิกินข้าวอยู่วัดอีกแล้วท่านผู้ชม มื้ออื่นก็สิกินข้าวก้นบาตรอีกแล้ว มาเบิ่งว่าน้องธิดาลาวจะได้รับความสนใจจากบรรดาแฟนๆ ทางวัด วัดถ้ำผาแดนสกลนครหรือบ่ จะมีมาลัยหน้าเวทีแตกอะยะ คือที่ผ่านมาหรือบ่ ก็ให้ทุกคนติดตามเอาไว้อย่างใกล้ชิดเนาะ สิบ่เว้ายาวท่านผู้ชม รายละเอียดให้ทุกคนไปชมภาพบรรยากาศเหล่านี้ วินาทีไปรอท่าฮับเอื้อยปาด วินาทีเดินทางมาฮอด และก็วินาทีน้องธิดาลาวลงมือเฮ็ดเนาะ แต่งอยู่ครัวกิน เกียมเครื่องช่วยครัวมื้ออื่นเช้า ไปชมพร้อมๆ กันเลย ขาดแค่แม่เจี๊ยบเลยนะ สิทธิ์พี่ พี่ไอซ์ ธิดาลาว ตอนนี้กำลังมุ่งหน้าไปฮับพี่ปรารถนาอยู่ บขส. กะสิยังขาดตั้งแต่แม่เจี๊ยบ แม่เจี๊ยบนอนอยู่ สภ.กกตูม มื้ออื่นจังสิมาฮอดหมู่ว่าซั่นล่ะ มื้ออื่นมาฮอดหมู่ สิจำกันได้บ่ล่ะเนาะ บ่ได้พ้อกันโดน ไปรับพี่ปรารถนากัน ขาดแค่แม่เจี๊ยบเลย ขึ้นมาฮอดแล้ว วัดถ้ำผาแดนครับ นี่แหละครับ องค์พระที่เฮาสิมาเฮ็ดมื้ออื่นครับ สวัสดีครับผู้เฒ่าครับ ครับ สวัสดีครับ ขอบคุณครับที่ให้เกียรติที่เอิ้นผู้เฒ่า ว่าสิบ่ยอมรับเลยมันแหละ โพดเอิ้นโพด ความจริงเนาะ โอ้ ความจริงตอนแรกว่าสิบ่ยอมรับเด้ เออ แม่นความจริง แม่นความจริง เดี๋ยวก็เฒ่านำกันละ เออ ก็ได้ตาม โอ้ย บ่ดอก บ่ดอก นี่เราเด้อพี่น้องเอ้ย มื้ออื่นเด้อ งานนี่เด้อ มื้ออื่นเด้อ พี่น้องตามมาเด้อ มื้ออื่นเด้อ วัดถ้ำผาแดนครับ สกลนคร ขึ้นมาฮอดแล้ว วัดถ้ำผาแดนครับ นี่ ความนะ มาฮอดก็ลงมือทำงานเลยครับพี่น้องครับ พี่ปรารถนา สวัสดีค่ะ น้องขี้หลอยน้อย แล้วก็น้องไอซ์ครับ น้องขี้ร้าย แล้วก็ ศิษย์พี่เค ขี้ร้ายหน่อย ส่วนศิษย์พี่เจี๊ยบยังมาไม่ถึงครับ พี่เจี๊ยบยังมาไม่ถึง พี่เจี๊ยบก็ แวะซื้อหมากก่อนครับ ฮะ ก็แวะซื้อหมากครับผู้ แวะซื้อหมากซื้อผู้ ปูนแล้วก็เบิด ปูนเบิด ศิษย์พี่แซ่ อันนี้ศิษย์พี่สี อันนี้ศิษย์พี่สี ศิษย์พี่สี เข้มพอดี สีเข้มพอดี พี่สีเข้มพอดี ฉายา อีกบ่ลูก ตึงครับ เอาพ่อดิ สวัสดีครับ วันนี้ดีใจหลาย ก้อยขาลองๆ ลูกสาว พากันนึกมัดมือบูดไอ้มังกร ไอ้คิวกับมา ก็หอดแล้วกับลุยเขาคั่วด้วยครับ เฮ็ดอีหยังก่อนล่ะนี่เนอะ ระวัง กำลังสิเฮ็ดบักอึ เออ เฮ็ดบักอึ บักแตง เอา มื้ออื่นเด้อ ตามมาเด้อ ตามมาเด้อ มื้ออื่นเด้อ วัดถ้ำผาแด่นเด้อ ความนะ ท่านผู้ชม เห็นแล้วหรือยังเนาะ ภาพบรรยากาศ น้องธิดาลาวมีฮอยยิ้มแล้ว ซึ่งสองสามมื้อที่ผ่านมาตั้งแต่ไปแล่นวีซ่าบ่ผ่าน สีหน้าค่าตาของน้องก็บ่มีความยิ้มแย้มแจ่มใส น้องก็ยิ้มอยู่เวลาอยู่กับพ่อภูแม่เพิ่ง แต่ว่ายิ้มๆ แล้ว ในลึกๆ ในใจของน้องก็ยังคิดแต่เรื่องนั้นอยู่ แต่ในเมื่อมาเจอศิษย์พี่คี เจอเอื้อยไอซ์ แล้วก็พากันเว้าหยอกเว้าใยกัน น้องก็จะลืมเรื่องนั้นไป แล้วก็จะมีแต่เรื่องใหม่ๆ เข้ามาในสมองน้อง ท่านผู้ชม เห็นน้องมีฮอยยิ้มแล้ว ข้อยก็รู้สึกดีอกดีใจ แต่เรื่องนั้นมันก็คงจะบ่ผ่านไปง่ายๆ เรื่องวีซ่งวีซ่าเนาะ แต่ว่าก็ขอให้มีสิ่งดีๆ มาทดแทนการไปพุ้นก็แล้วกัน สำหรับตัวน้องไอซ์สิได้ไปกับพ่อภู ทั้งแม่เตือน ทั้งพ่อโก้ก็พากันเตรียมเอกสารเรียบร้อยแล้ว ก็คาดว่างานมื้ออื่นนี้น่าจะเป็นงานสุดท้าย ก่อนที่พ่อภูศรีวิไลจะเดินทางลงกรุงเทพฯ สำหรับน้องธิดาลาวก็จะกลับมาอยู่สำนักงานกับตาหวังยายรุ่นนั่นละ ท่านผู้ชม FC แฟนคลับ มาเบิ่งหลังจากที่บ่มีพ่อภูแม่เพิ่งอยู่ น้องจะอยู่เป็นบ่ จะมีกิจกรรมอีหยังเนาะ ที่จะออกมาให้พวกเฮาได้ชม ก็ต้องติดตามอย่างใกล้ชิดก็แล้วกัน และสำหรับงานมื้ออื่นนี่บ่ฮู้ว่าเป็นงานกลางแจ้งบ่เนาะ หรือว่าจะเป็นงานตอนกลางคืน ตื่นเช้ามานี่ก็คงจะพากันช่วยงานวัดงานวา เฮ็ดกิจกรรมร่วมกันกับพระอาจารย์ หลังจากนั้นคันกรณีว่างานช่วงตอนกลางคืนก็คงจะได้ขึ้นเวทีทำการแสดงเนาะ แต่ว่าส่วนใหญ่ตามที่ข้อยเบิ่งแล้ว คันว่างานแบบนี้ไปนอนอยู่วัดแบบนี้ งานคงจะเป็นงานตอนกลางเว็น น้องธิดาลาวก็คงจะได้ เขาเอิ้นว่าหยังเกาะ ลำถวายเสียงเป็นแท้แน่นอน คือแต่ละวัด คือแต่ละงานบุญที่ถูกเชิญไปช่วยการช่วยงานหั้นนะ ท่านผู้ชมเนาะ อันนี้ก็คือเอามาเล่าสู่ FC แฟนคลับฟัง คันสินอน มันก็คือจั่งใดฮู้แหละ มาเห็นแบบนี้แล้ว ก็เลยอยากนำเสนอเนาะ อยากเป็นส่วนหนึ่งของบ้านศรีวิไล พอจะเผยแพร่ไปให้อีกคนจัก 100 200 ได้ฮับได้ฮู้ ข้อยก็พึงพอใจแล้วเนาะ บ่หวังว่าแต่ละคลิปจะให้มันทะลุหมื่นดอก ขอเพียงแต่สิ่งที่ข้อยเฮ็ดไปแล้ว มีคนเข้ามาเบิ่งจัก 100 200 ส่ำนั้นข้อยก็ถือว่าดีอกดีใจแล้วเด้ อย่างน้อยๆ คนก็ฮู้จักธิดาลาวเพิ่มขึ้นเป็น 100 200 คน สำหรับข้อยพึงพอใจ สำหรับช่องอื่นช่องใหญ่เขาจะคนมาเบิ่งเป็นหมื่นเป็นหมื่นเป็นแสน ก็ถือว่าเป็นเรื่องของช่องเขา เฮานี่ฐาน FC แฟนคลับเฮาน้อย เฮาก็อดก็ทนไป บ่เกินอีก 10 ปีเนาะ ฐาน FC แฟนคลับเฮาก็น่าจะคลิปหนึ่งก็น่าจะทะลุหมื่นบ่ยาบ่ ท่านผู้ชม FC แฟนคลับ สำหรับคลิปนี้ก็บ่เว้ายาวเนาะ ขอลาท่านผู้ชมไปเพียงส่ำนี้ ไผกดไลค์กดแชร์ให้ถืกเลข ให้โชคให้หมาน ให้ร่ำให้รวย สบายดี